นี่คือบริเวณแก้งบ้านห้วยแคน โนนหอม หรือว่าน้ำพุง น้ำพุงสายเดียวกันได้กับบ้านเต่างอย น้ำพุงบ้านเต่างอยอยู่เทิงๆ นี่แหละ แต่ว่าแก้งมันตาลปัตร แก้งห้วยแคน โนนหอมอยู่ทางใต้ ตอนเช้ามื้อนี้สายแล้วล่ะ ภาพมันคำมาให้เบิ่ง นี่ล่ะ บริเวณแก้งบ้านห้วยแคน โนนหอม หรือว่าแก้งตาลปัตร นี่ล่ะ เดียวกันนั่นล่ะ น้ำก็จะขุ่นได้มื้อนี้ น้ำแห้งก็จะขุ่นได้บริเวณ เบิ่งแล้ว ก็บ่เป็นตาลงไปเล่นได้ น้ำเป็นตาย้านเลยนะ น้ำก็แห้ง บริเวณน้ำแห้งนะ แก้งตาลปัตร หรือว่าแก้งโนนหอม ไปแก้งบ้านโนนหอม บ้านห้วยแคนล่ะ น้ำพุงบ้านห้วยแคน ได้ยินแต่เขาเว้าว่าแก้งบ้านห้วยแคน แก้งห้วยแคน มาไปเห็นแล้ว อันนี้เนาะ แก้งบ้านห้วยแคน ได้ยินแต่เขาเว้าเด้ บ่เคยมา เอาง่ายๆ มันมาเห็นแล้ว โอ้ย เป็นพลานหินแบบนี้ มีที่เดียวเลยเป็นพลานหินแบบนี้ เขาเอิ้นว่าแก้ง แก้ง คือบ้านเต่างอยเขาเจ้าเฮ็ดฝายน้ำล้นเด้ ฝายน้ำล้น ฝายน้ำร้อนในบ้านเต่างอยเขาเจ้า คนเฮ็ดเอง อันนี้ธรรมชาติสร้างมาเด้ นี่ ธรรมชาติสร้างมาเด้ แก้งอันบ้านห้วยแคน โนนหอม ไผ่ล้อม ผู้ข้ามาถ่ายทำหนองฮาก ก็เลยมาถ่ายนี่เนาะ มันใกล้กันเนี่ย หนองฮากกับอันแก้งตาลปัตร หรือว่าแก้งบ้านห้วยแคน โนนหอม อันนี้ คือข้างพุ้นบ้านห้วยแคนนะ ข้างพุ้น ข้างพี้มันเป็นบ้านโนนหอม ข้างพุ้น เลยตั้งชื่อสองบ้าน แก้งห้วยแคน โนนหอมล่ะ น้ำไหลแห้งๆ พลานหิน ข้าพาทองคำพาชม พาเบิ่งแก้งตาลปัตร แก้งบ้านห้วยแคน โนนหอม อันเดียวกัน